ওমা কেন গরস, সুন্নি অলে কেন গরস, তুই কি রদে? উয়া শেখ হাশেম মরিবো দে, লইদত জ্বলিবো দে, উয়া শেখ হাশেম মরিবো, লইদত জ্বলিবো। এডে কেউ আইস্যে আছিল নে? জুলুসত কেউ আইস্যে আছিল নে? অ ফুতর ফুত, খাবি না ন খাবি ধর। গোডা কার্টুন উদ্দা দি ফেলাই দে মাথার উদ্দি। হনো ভুল অইবো আল্লাহ? খাবি না ন খাবি, অ ফুতর ফুত। গোডা কার্টুন সহ ল। ভুল অইবো আল্লাহ? তুই তো ফেতনি। তুই তো ফেতনি। তোর তো বকিল, তুই তো কিছু দিতি ন। তুই শুধু 7 তারিখে দুয়া বস্তা লই যাবি দে, জুতা তোয়াবি দে। কারণ আওলাদে রসুল যেত্তে দেখি ফেলাইয়ে, আওলাদে রসুল যেত্তে জুলুসত দেখি ফেলাইয়ে ভাই, আশেকে ঘড়ি ছাড়ি দিয়ে, মোবাইল ছাড়ি দিয়ে, জুতা ছাড়ি দিয়ে, ইবা হদ্দে জান্নাত পেয়ে গেছি, দুনিয়া ছেড়ে দিয়েছি। উচ্চস্বরে বলুন, সুবহানাল্লাহ। নবী বেগ্গুনরে আসমানত লাকিয়েরে, আঁর নবীরে আরশে আজিমত তুলি ফেলাইয়ে। জুলুস গরিবেল্লাই, জুলুস গরিবেল্লাই। হনে? আল্লায়। হডে তুলি ফেলাইয়ে দে? অথচ 1,24,000-র উফরে নবী রসুল নিচে লাই দিয়ে। আঁর নবীরে হদ্দে উরে উডো, বেগ্গুনরে যেন আঁই শুরু গরাই দিত্তারি, ফেরেস্তা লইয়েরে। আল্লায় হদ্দে আগে সর্বপ্রথম আঁই শুরু গরি জুলুস। ইন্নাল্লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা। ওই, শুধু দরুদ শরীফ ফরগি দে ন, আঁর নুরুন নবীরে আঁই আল্লাহ সালাম দি দি জুলুস গরগি দে। তারপর আঁরারে শিখাই দে, আল্লায় গরার পরে, আল্লায় করার পরে আমাদেরকে শিক্ষা দিচ্ছেন, ইয়া আইয়ুহাল্লাযিনা সাল্লু আলাইহি। যেইল্লা গরি ফইল্লে আঁর নবী খুশি অইবো, আঁর হাবিবুল্লাহর হইলজা ঠান্ডা অইবো, এইল্লা গরি আঁর নবীর উদ্দি দরুদ সালাম ফরো। দলিল ন না? জুলুস, কুল, কুল, হে নবী আপনি বলে দেন, ইয়া রাসূলুল্লাহ আপনি বলে দেন, বিফাদলিল্লাহ ওয়া বিরাহমাতিহি ফাবিযালিকা ফালইয়াফরাহু হুয়া খায়রুম মিম্মা ইয়াজমাউন। এত নুরুন নবী আল্লাহ সুবহানাহু ওয়া তাআলা দুনিয়াবাসীকে দিল ফদল হিসাবে, রহমত হিসাবে। সেই নবীকে পেয়ে তোমরা খুশি উদযাপন করো। ফালইয়াফরাহু, কে বলতেছেন? তোমরা খুশি উদযাপন করো, এমনে নয়, হুয়া খায়রুম মিম্মা ইয়াজমাউন। দলবদ্ধভাবে আশেকে রসুল একত্রিত হয়ে আমার হাবিবের উপর দরুদ এবং সালাম পড়ে পড়ে খুশি উদযাপন করো। नूर वाला नूर लेकर, नूर वाला। सारे आलम में देखो कैसा नूर, सारे आलम में देखो छाया है। अस्सलातु अस्सलातु वस्सलामु आलाइका। আঁর রসুল হদ্দে এইল্লা নাতে রসুল ফইল্লে মরা কলব জিয়াত অই যায়গই হদ্দে। আঁর রসুলর সাহাবী হাসান বিন সাবেত রাদিয়াল্লাহু তাআলা, হাসান বিন সাবেত রাদিয়াল্লাহু, নবীর শান ফরেদ্দে, আঁর নুরুন নবী আর বরদাশ গরি ন ফারি, ফেরেস্তা অল তো ঘিরি ফেলাইয়ে, আঁর নুরুন নবী চাদর মোবারক ইন মেলা মারি দি ফেলাইয়ে দে, দি ফেলাইয়ে। नूर वाला नूर लेकर, सारे आलम में देखो कैसा नूर। बोलो अस्सलातु, अस्सलातु वस्सलामु आलैका। जब तलक ये चाँद तारे झिलमिलाते जाएंगे, जब तलक ये चाँद तारे झिलमिलाते, जब तलक जश्ने विलादत हम मनाते जाएंगे। नूर वाला नूर लेकर, सारे आलम में देखो कैसा नूर छाया है। बोलो अस्सलातु, ইয়া জুলুস চলের না? ইয়ানেরই জুলুস, ইয়ানেরই জুলুস। হদে যে ফরা ফরিয়েরে মোমেনর কলব ঠান্ডা অই যায়গই, মদিনার রসুল বুঝিবা দে, মদিনাত্তুন আহলে মোহাব্বতি ওয়া আরাফুহুম, মদিনাত্তুন ফর্দা খুলি উম্মত ইবার চেহারা উজু চাইতা বিলে হদে। মা আমেনার ঘরে দেখো নূরের নবী এসেছে, মা আমেনার ঘরে দেখো। আর সেই নূরেতে সারা জাহান আলোকিত। বলো, সেই নূরেতে সারা জাহান। হাওয়া বিবি এসেছে, মারিয়াম বিবি, এই মা হাজেরা, এই মা আসিয়া, ওরে হুরে গেলমান, দরুদ সালাম পড়ে পড়ে নূরকে বরণ করেছে, দরুদ সালাম পড়ে পড়ে নূরকে বরণ করেছে। আসসালাতু হায়, আসসালাতু আসসালাম। آمنہ تجھ کو مبارک شاہ کی میلاد ہو، تیرے آنگن نور بن کے گھر کا گھر سب نور ہے، نور والا نور لے کر سارے عالم میں دیکھو کیسا نور۔ بولو، سارے عالم میں دیکھو سایہ ہے۔ الصلاۃ۔ الصلاۃ والسلام علیک۔ সুবহানাল্লাহ। আঁর নুরুন নবী খুশি অন না? 63 বছর জিন্দেগি আঁরার লই হাইন্দে দে, মিন্নত গরিগিয়ে দে, যুদ্ধ গরিগিয়ে দে, সিজদাত ফরি ফরি হাইন্দে দে, আশেক অলে যেত্তেইলে নবীর দরুদ ফরে, আঁর নবী হদে আঁর হইলজা ইন ঠান্ডা অই যায়গই। আউলান নাস। আঁর নবী হদে, আউলান নাস বি ইয়াউমাল কিয়ামা আকসারুহুম আলাইয়া সালাত। যে উম্মত্তুন আঁই নবীর উপর বেশি বেশি দরুদ পড়বে, সালাম দিবে, কিয়ামতর দিন সেই উম্মতগুলো আমি নবীর পাশে পাশে থাকবে, পাশে পাশে থাকবে। 12 রবিউল আউয়াল এলেন রসুল দুনিয়ায়। সিজদায় পড়িয়া রসুল, সিজদায় পড়িয়া রসুল কান্দেন উম্মতের মায়ায়। 12 রবিউল আউয়াল এলেন রসুল দুনিয়ায়। সালাতুন ইয়া সৃষ্টি জাতের ঊর্ধ্বে যিনি, সৃষ্টিকুলের শিরোমণি, সৃষ্টি জাতের ঊর্ধ্বে যিনি, সৃষ্টিকুলের শিরোমণি, শেষ জমানায় এলেন যিনি, শেষ জমানায় এলেন যিনি, মা আমেনার হুজরায়। 12 রবিউল আউয়াল এলেন রসুল দুনিয়ায়। সালাতুন ইয়া। বেহেশতি পোশাক পরা, দুই নয়ন সুরমা লাগা, বেহেশতি পোশাক পরা, দুই নয়ন সুরমা লাগা, এলেন রসুল খতনা করা, এলেন রসুল খতনা করা, পাপী উম্মতের মায়ায় 12 রবিউল আউয়াল এলেন রসুল দুনিয়ায়। জোরে গরি ফরো না, 12 এলেন রসুল, আরো জোরে, 12 এলেন রসুল। সিজদায় পড়িয়া রসুল কান্দেন উম্মতের মায়ায়, সিজদায় পড়িয়া রসুল, সিজদায় পড়িয়া রসুল কান্দেন উম্মতের মায়ায়। 12 এলেন রসুল দুনিয়ায়, 12। খানায়ে কাবার মূর্তি যত মাথা শির করিল নত। খানায়ে কাবার মূর্তি যত মাথা শির করিল নত। কাবা শরীফ ঝুঁকে পড়লেন, কাবা শরীফ ঝুঁকে পড়লেন পেয়ারা নবীর হুজরায়। 12 রবিউল আউয়াল, 12 রবিউল আউয়াল। সিজদায় পড়িয়া রসুল, সিজদায় পড়িয়া রসুল কান্দেন উম্মতের মায়ায়। 12 12 রবিউল আউয়াল। সালাতুন ইয়া। মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগানও মদিনাত রাখি আইসতো চায়। বলো, কলিজাগানও মদিনাত রাখি আইতো চায়। মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগানও মদিনাত। মায়া বিয়াগ্গিন ঢালি দি বানাইয়ে আল্লায়। মায়া বিয়াগ্গিন ঢালি দি বানাইয়ে আল্লায়। এদিন মায়া আঁর নবীরে লাগে ইতেল্লাই। বলো, এদিন মায়া আঁর নবীরে লাগে ইতেল্লাই। চোখ লাগিবো আহমদ সাইবার মতো চাইবেল্লাই, কলিজাগানও মদিনা। বলো, কলিজাগানও। বিসমিল্লাহির রহমানির রহিম। ফাজকুরুনি আজকুরকুম ওয়াশকুরুলি ওয়ালা তাকফুরুন। সাদাকাল্লাহুল মাওলানাল আযীম ওয়া বাল্লাগনা আলা রাসূলিহিল কারীম। মাওলায়া রব্বি সাল্লি ওয়া সাল্লিম ওয়া বারিক আলাইহি। উপস্থিত ঐতিহ্যবাহী সংগঠন গাউসিয়া কমিটি বাংলাদেশ শিকলবাহা 6 নং ওয়ার্ড শাখার উদ্যোগে এবং হযরত মাওলানা নূর আহমদ রহমতুল্লাহ আলাইহির জামে মসজিদ পরিচালনা কমিটি, এলাকাবাসী এবং প্রবাসীদের যৌথ উদ্যোগে আজিমুশ্শান পবিত্র 12 দিনব্যাপী সপ্তমতম ঈদে মিলাদুন্নবী মৌলুদুর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এই মাহফিলের মধ্যে উপস্থিত হওয়ার, হাজিরি দেওয়ার আল্লাহ সুবহানাহু ওয়া তাআলা যে তৌফিক দান করেছেন, সেই শুকরিয়াতে একবার উচ্চ আওয়াজে বলি, আলহামদুলিল্লাহ। সাথে সাথে কামলেওয়ালা নবী, দয়াল নবী, মায়ার নবী, ইমামুল আম্বিয়া, সৈয়দুল কাওনাইন, তাজুল মুখতার, উম্মতের কান্ডারি, আমাদের কলিজার টুকরা, নয়নের পুতলা, নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের রওজা মোবারকত জানাই লাখো কোটি দরুদ এবং সালাম। সেই নবীর শুকরিয়াতে একবার উচ্চ আওয়াজে বলি, আলহামদুলিল্লাহ। মানবের হেদায়েতের জন্য যত নবী রসুল এই পৃথিবীর জমিনে পাঠাইলেন, সমস্ত নবী রসুলের দরবারে জানাই লাখো কোটি দরুদ এবং সালাম। যাদের রক্তের বিনিময়ে, জানের বদৌলতে সারা দুনিয়াত ইসলাম পৌঁছে গেল, সাহাবায়ে কেরাম, শুহাদায়ে কেরাম, তাবেঈন, তাবে তাবেঈন, খোলাফায়ে রাশিদিন, আসহাবে রাসূলিল্লাহ, আনসারে রাসূলিল্লাহ, মুহাজিরে রাসূলিল্লাহ, মুহিব্বানে রাসূলিল্লাহ, আহলে বাইত, আলে রসুল, আওলাদে রসুল, খোলাফায়ে রাশিদিন, আজওয়াজে মুতাহহারাত, উম্মাহাতুল মুমিনিন, মুফাসসির, মুফতি, মুহাদ্দিস, মুহাক্কিক, সিহাহ সিত্তার ইমাম, চাইর মাযহাবের ইমাম সহ খাসসাতান আশারায়ে মুবাশশারা, আশেকে রসুল ওয়াইসুল করনী রাদিয়াল্লাহু সহ খাসসাতান হুজুরে গৌসে পাক রাদিয়াল্লাহু, খাজা গরিবে নওয়াজ, আব্দুর রহমান চৌরবী সিরকুটি, সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাইহি সহ গৌসুল আজম মাইজভান্ডারী, আওলাদে মাইজভান্ডারী, হালিশহরের বড় হুজুর সহ এবং আমিরুজ্জামান, আমিরুল আউলিয়া সহ, ইমাম শেরে বাংলা সহ, শাহ সুফি আশরাফ আলী শাহ রহমতুল্লাহ আলাইহি, ফকির মাওলানা আশরাফ আলী শাহ রহমতুল্লাহ আলাইহি সহ নাম জানা অজানা আমার নানাজান মাওলানা মখলুসুর রহমান রহমতুল্লাহ আলাইহি সহ নাম জানা যত ওলামায়ে কেরাম, মুফাসসির, মুফতি, মুহাদ্দিস, মুহাক্কিক, পৃথিবীর মুমিনিন, মুমিনাত, মুসলিমিন, মুসলিমাত, জান্নাতুল বকি, জান্নাতুল মুআল্লা শরীফত হাজার হাজার রসুল পাকের সাহাবীরা শুই রইলেন। সমস্ত পৃথিবীর যত কবরস্থানত আশিকে রসুলরা শুয়ে আছেন, প্রত্যেকের রুহ মোবারকের মধ্যে আল্লাহ মাহফিলের সওয়াবগুলো পৌঁছাই দাও। আমরা যারা উপস্থিত হয়েছি, হাজিরি দিয়েছি, আমাদের মা, বাপ, দাদা, দাদি, নানা, নানি, আওলাদ পর্যন্ত টাকা দিয়ে, পয়সা দিয়ে, শ্রম দিয়ে, মেহনত দিয়ে, পরামর্শ দিয়ে আজকে দীর্ঘ সপ্তমতম পর্যন্ত এই মাহফিলকে জারি রেখেছেন এবং সামনেও জারি রাখবেন। আল্লাহ প্রত্যেককে আল্লাহ কবুল আর মঞ্জুর করুক। এই মাহফিলে কোরআন ও হাদিসের মাধ্যমে, রসুল পাকের খুশবুর মাধ্যমে, আওলাদে রসুলের বেলায়তের খুশবুর মাধ্যমে, সাহাবায়ে কেরামের মাধ্যমে, ওলি আল্লাহর বেলায়তের খুশবুর মাধ্যমে আল্লাহ আমাদের জীবনকে পরিচালনা করার তৌফিক দান করুক। যেই কাজ করলে আল্লাহ খুশি হয়, যেই কাজ করলে রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম খুশি হবে, যেই কাজ করলে আওলাদে রসুল খুশি হবে, যে কাজ করলে আল্লাহর ওলিরা খুশি হবে, মৃত্যুর আগ পর্যন্ত আমাদেরকে সব সময় সেই কাজ করার তৌফিক দান করুক। শুকরিয়া, আল্লাহর অসংখ্য মেহেরবানি। বাড়িয়ে ঘরে, রাস্তাঘাটে, দোকানে ফারে, যে যেখানে বসে আছেন, প্রত্যেকে এই মাহফিলে আসেন। কিয়ামতের দিন যদি কিছু না থাকে, من حضر مولد النبي صلى الله عليه وسلم وعظم قدره فقد فاز بالإيمان। আমার রসুল বলতেছেন, যে এলাকার মধ্যে একটা রসুল পাকের মাহফিল জারি থাকে, সে এলাকার মানুষের ঈমানটা তাজা থাকে। আর একটু জোরে। যে এলাকার মধ্যে একটা মৌলুদ শরীফ হয়, মাহফিল হয়, নবীর আলোচনা হয়, রসুল পাকের তজকরা হয়, সেই জায়গার সাথে মদিনার রসুলের সাথে সম্পর্ক হয়ে যায়। তাই সবাই প্রত্যেকে মহব্বত সহকারে মাহফিলে চলে আসেন। মিলাদুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আজকে বড় নিয়ামত, প্রায় পৃথিবীর 56টা দেশে এই মিলাদে মোস্তফা চলতেছে, জুলুস চলতেছে, বন্ধ নাই, বন্ধ হওয়ার কোনো সুযোগও নাই। যত বাধা দিবে, এত বাড়তে থাকবে। وداعيا إلى الله بإذنه وسراجا منيرا। সূর্য উঠলে আর কেউ থামাইতে পারবে না, এটা কিয়ামত পর্যন্ত জ্বলতেই থাকবে। এটা হলো মূল নিয়ামত। তাই সেই জন্য বাইরে যারা দাঁড়িয়ে আছেন, বাআরে যারা দাঁড়িয়ে আছেন, এশারর নামাজ অই গেইয়ে গই, এই ঝামেলাত আর ফরা ফইত্তো ন। ইবা অই গেইয়ে গই। এহন আইয়েরে বই যাইবা দে। শুধু এরো দিঘল অইয়েরে বই যাইবা দে। মাহফিল শেষ অইবো, জিনিস লইয়েরে বাড়ি যাইত গই ফারিবা। বই যন। হতাবাত্তারা ন হইবেন, আঁই সামনদি কেউরে দেইলে ডাক দিয়ুম। এত্তে লজ্জা ফাইবেন। আইয়েরে বই যাইতে অইলে ফাইবে, নইলে ঘুমর ওষুধ উগ্গা হাইয়েরে দূর গরি ঘুম যাগই। এডে ডিস্টার্ব ন গরি, এক্কে অজু গেলে গই বার গম অইবো। তই আগে এডে আইয়ো, ভিতরে আগে ফাইল গরো। ফাইল গরি, বাইল গরি, এডে ঠিক গরি, তারফরে ওভার অইলে ইবা গাছর আগাত উঠিবে দে। আগে এডে ঠিক গরো। আল্লায় অনরারে আর এক্কানা সামনে আইবার তৌফিক দোক। আমিন মানি আইয়ন। ফেরেস্তা সাক্ষী অইয়ে, হরকতে বরকত, লইল্লে গুনা মাফ অয়। আমিন যেত্তে হই এক্কিনি অইলে লারা মারো, নইলে ইয়ান বেহরমতি অইবো। হ্যাঁ, এই, মাশাআল্লাহ, বেগ্গুনে হঅ, মাশাআল্লাহ। এই, সালাতুন ইয়া زندگی ایک راہ اگر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ সালাতুন ইয়া মওতর আওয়াজ যেত্তে আজরাইলে দি ফেলাইবো, ঘন্টি যেত্তে বাজাই দিবো, রিজিকর বাজেট যেত্তে শেষ অই যাইবো গই, এ ফাঁচতলা বিল্ডিং বাইন্দো দে ন হাই, ন দাই, জ্বালালুকি, ফিট জ্বালাই, রিক্সা চালাই। বাইরের মানুষ তোঁয়াত্তে বাইর গরা ফইত্তো ন, ঘরর গুনে তোঁয়ারে কি গরি দিবো? বাইর গরি দিবো। এ আশেক অলে হতা ইয়ান হই গেইয়ে দে। زندگی ایک راہ اگر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ সালাতুন ইয়া তইলে মওত আইবার আগে রেডি অ। মওত আইবার আগে কি অ? কিয়ল্লাই? কবরর সম্বল জোগাড় গরিবাল্লাই। মরণর নাম বাহাদুরি ন। কবরর সম্বল এগুন লইয়েরে যঅনর নাম বাহাদুরি। কে ঠিক না? کر لے ایماں سے دل کی صفائی، کر لے ایماں سے دل کی صفائی، چھوڑ دے، چھوڑ دے تو برائی، چھوڑ دے، چھوڑ دے تو برائی، وقت باقی ہے ابھی سنبھل جا، وقت باقی ہے ابھی سنبھل جا، ورنہ دوزخ میں جلنا پڑے گا۔ সালাতুন ইয়া زندگی ایک راہ اگر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، بولو، موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا، گھر سے باہر نکلنا پڑے گا۔ زندگی ایک کی راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، بولو، موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا আল্লাহ কবুল গরক, আমিন হন। বড় গরি হন। আদর্শ সমাজ বিনির্মাণে যুব সমাজের ভূমিকা। বিষয় বড় কঠিন ইবে। এডে যা বিষয় দিয়ে, বেগ্গুনত্তুন বড় বেজাইল্যা বিষয় অইলদে ইবে। ইবার ওয়াজ শুরু গইল্যে এডে এগ্গুয়ার উগ্গুয়া লাডি আর হন্দা হোদা লই দুঁরা ফরিবো। এইল্যা উগ্গুয়া বিষয় ইবে। হতন বাদে হইবো জাহাঙ্গীর হুজুর এইল্যা হইত্তারে দে না। ইবে বিষয় এইল্যা দে। যুব সমাজ শুদ্ধ হয়ে গেলে গোটা বাংলাদেশ পানির মতো ঠান্ডা হয়ে যাবে। ঠিক না? আহা। হে ঠিক ইয়ান চলেদ্দে, মোবাইল খুলি তেইতে লাইগ্যো না, মারি ফেলাদ্দে। শুধু উগ্গুয়ারে উগ্গুয়া মারেদ্দে ন, যিবে শিক্ষক আছিল ইতারে ফরাইয়ে। আরে বাপ রে বাপ, হদ্দে ইতারে ফিডিত ন ফারিতে বউত দিন অইতে। ইতে আঁরে বউত দিন ফিট্যে। এইল্যা উগ্গুয়া সুযোগর অপেক্ষাত অইতে বউত দিন। 1169 জন শিক্ষকরে মন মজিন ফিট্যে দে এই ফোয়ালে এই বছরত। 1169 জন, এহন এব্বে চাট গরাইন্যে হিসাব। মন মজিন দুইন্যে দে। ওস্তাদ ফিট্যে দে। গাছর লই, বাঁশর লই বাঁধিয়েরে জোতার মালা দি। শিক্ষাগুরু। আহা। আঁর রসুলে হদ্দে, মা বাফত্তুন বড় কেউ তাইলে জীবন গঠন গরি দনের। ইবা অইলদে? অইছে হন নি? গোটা জীবনরে শুদ্ধ গরি দিবো দে। রোড ম্যাপ দেখাই দিবো দে, দেখাই দিয়ে দে। ইবা গুরু, ইবা শিক্ষক, বড় গরি হন। বড় নিয়ামত। থক, এ ফোয়া ন বোয়াই, তোরা বইতে মাতিলে তুলি ফেলাইয়ুম। আঁর সামনে ফল ন বই। ফিছে, মুরব্বি বইবো দে সামনে, ইয়ান নিয়ম দে। কারণ ফাইভের ফোয়া ইউনিভার্সিটিত বই গেলে গম লাগে না? কিছু হঅর নি? হনে হুন্দি বইবো উগ্গুয়া কি আছে? ধারা আছে তো। ফাইভের ফোয়া ইউনিভার্সিটিত বইত ফারিবো না? ইয়াল্লাই রসুলে পাকে মসজিদে নববী শরীফত হনো দিন হনো উগ্গুয়া গুরা ফোয়া সামনের কাতারে ন বোয়ায়। ইয়ান এক্কান মসলা খিয়াল রাইক্যো। রসুলে পাকে হনো দিন উগ্গুয়া গুরা ফোয়া সামনের কাতারত ন বোয়ায়, দাড়ি যেগুনের সাদা অই গেইয়ে গই। এইল্যা বুড়া মানুষ যেগুনের দাড়ি কি অই গেইয়ে গই? সাদা অই গেইয়ে গই। এইল্যা বুড়া অল আল্লার রসুলে নিজে মিম্বর ছাড়িয়ে যাইয়েরে আত মোবারক ধরি ধরি মুরব্বি অলরে সামনের কাতারত আনি দিতো। বলন না? রসুলে পাকের হাদিস। হডে আনি দিতো দে। তই সাহাবি জোয়ান যুবক অলে রসুলে পাকরে প্রশ্ন গইল্যো, ইয়া রসুলাল্লাহ, বুড়া অলরে দাড়ি সাদা অই গেইয়ে গই দে, এগুনরে ধরি ধরি তোয়াই তোয়াইয়েরে সামনের কাতারত আনি দিলান দে, কারণনান তো ন বুঝিলাম। তাঁর রসুলে হদ্দে, যার দাড়ি সাদা অই গেইয়ে গই, দাড়ি সাদা অন ইয়ান বুজুর্গির আলামত। আঁরার বুড়া অলে ন বুঝের দে। আঁর নবীয়ে হদ্দে, যার দাড়ি সাদা অই গেইয়ে গই, ইবাত্তে বুজুর্গির আলামত আইস্যে, ইবার মৃত্যুর ঘন্টার খবর অইয়্যে, এক এক্কান দাড়ি সাদা অদ্দে ন, এক এগ্গুয়া রহমতর ফেরেস্তা দাড়ি ইয়ানত ফিটিং অদ্দে। ইয়াল্লাই আঁর নবীয়ে হদ্দে, হনো বুড়া মানুষ যদি মরি যায়, ইবারে কবরত আজাব দিতে আঁই আল্লাত্তে শরম লাগে। হনো বুড়া মানুষ যদি মরি যায়গই, ইবারে কবরত আজাব দিতে আঁই আল্লাত্তে কি লাগে? শরম লাগে। এইল্লা বুড়া অলে আল্লারে ন শরমাদ্দে। চার দুয়ান ইয়ান জাতীয় সংসদ বানাইয়েরে আজান নুনে ফান, হানত আঙ্গুল দুয়া গলাই দি। হমারে মা গম মারেদ্দে ভাই। আসমানে জমিনে খবর অই যায়গই, ব্রিটিশত্তুন শুরু গরি গিয়ে দে। ওই দাড্ডিয়া দে সইল খাইয়ে দিবে। অথচ রসুলে হদ্দে, বুড়া মানুষরে আঁই আল্লাহ যেইল্লা ইজ্জত গরি, ইতারারেও ইয়া রসুলাল্লাহ, আঁই আল্লাহর এইল্লা গরি ইজ্জত গইত্তো হঅ। বড় গরি হঅ না। ইয়াল্লাই ইন্নামাল আমালু বিল খাওয়াতেম। ইন্নামাল আমালু বিল খাওয়াতেম। শেষ বালা যার, এক্কা বড় গরি হঅ না। জোয়ান হালে তো বউত আরগুয়াই জারগুয়াই গইল্লে, হমপক্ষে বুড়াতি হালো যুদি আইয়েরে সেটিং অই ন ফারো, তইলে তোঁয়াত্তুন বড় দুর্ভাগা মানুষ, লানইত্যা মানুষ পৃথিবীত আর কেউ। জোয়ান হালে বাবা যেনে এনে গরি ফেলাই দে, ভুলে গরি ফেলাই দে রি। কিন্তু বুড়া হালে ফইয্যন্ত হনো ব্যক্তি যুদি শুদ্ধ ন অয়, মসজিদ ন ধরে, আল্লাহওয়ালা ন অয়, তাইলে তার মতো দুর্ভাগা মানুষ আর কেউ নাই। এ হতান কি আল্লাহ আইবে? আল্লাহ আঁরারে বুঝিবার তৌফিক দঅক। এক্কান বড় গরি হঅ না। আইয়ন ভাইঅল, মুরব্বিঅল, রসুল পাকে মসজিদে নববী শরীফত নামাজ ফরার, আল্লাহর পিয়ারা রসুল মসজিদে নববী শরীফত নামাজ ফরার, আঁরাত্তে চোখ হউয়ো, সারা বড় গরি হঅন নি? কিন্তু আঁর রসুলে হদ্দে, ইন্নী আরা, ক্বালা রাসূলুল্লাহ, বড় গরি হঅ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁর নুরুন নবী হদ্দে, ইন্নী আরা মা লা তারাউনা ওয়াসমাউ মা লা তাসমাউন। কিন্তু আঁই নবীত্তে সামনে দুয়া চোখ মোবারক আছে, আবার এই দুনুয়া বন্ধ গরি দিলে উজুনুন লাহু, আঁই নবীর আগাগোড়া হান খুলি যায়গই, আগাগোড়া ভিতরর চোখ বিয়াগুন খুলি যায়গই। হঅ না। আঁই নুরুন নবী সামনের যে দুয়া আল্লায় নিয়ামত চোখ দিয়ে, আঁই নবী এগুন বন্ধ গইল্লে ভিতরর সমস্ত চোখ মোবারক বিয়াগুন কি অই যায়গই? খুলি যায়গই। হান মোবারক কি অই যায়গই? খুলি যায়গই। ইয়াল্লাই আঁরা দুনিয়ার সাধারণ মানুষ উজু বানাই ঘুম গেলে, জুরানি আইলে উজু গেইয়ে গই। কিন্তু আঁর নুরুন নবী উজু বানাইয়েরে ঘুম গেলে আঁর নবীর উজু ন ভাইংতো। কিয়া? আঁর নবীর দুনিয়ার জাহেরি চোখ বন্ধ অইলেও ভিতরর সমস্ত চোখ মোবারক বেগ্গুন খুলি যাইতো গই। বুঝাইত ফারগি নে? তই রসুল পাকে মসজিদে নববী শরীফর নামাজ ফরার, এই টাইমের মইধ্যে রসুল পাক রুকুত যাইবার আগদি মুসল্লির ভিতর হউগ্গা দে যারগই। রসুল উডিবার আগদি উইবে রুকুত্তুন, গম গরি বুইজ্জো। আঁর নবীর আগে মারি দের, নইলে আগে, বুঝাইত ফারি নে? ইতার নামাজ গেইয়ে গই, ইয়ান মাসালা। যে আগে যায়, আগে উডি যায়, ইমামের আগে যায়, আগে, ইতার নামাজ কি অইয়ে? গেইয়ে গই, ইয়ান মাসালা কি আল্লাহ আইবে? রুকুত্তুন আগে উডের, আগে যারগই, আগে উডের, আগে যারগই, মস্কারি গরের, উগ্গুয়ায় উগ্গুয়ায় মসজিদে নববী শরীফত ঠেলাঠেলি গরের, গুতাগুতি গরের, উগ্গুয়া লই উগ্গুয়া মস্কারি গরের। আঁর দয়াল নবী মিম্বরর সামনে অইলো, মিম্বর রসুল, মিম্বরর সামনে অইলো, মুসল্লি হনে কেন গরের ন গরের, এডে 7 কোটি মুসলমান অগ্গই না, 7 কোটি মুসল্লি অগ্গই না, আঁর নুরুন নবী কি ন দেখের না? হাদিস ইবা ফরগি দে, ইন্নী আরা, আমি রসুল যেটা দেখি, ما لا ترون, পৃথিবীর কেউ সেটা, وأسمع, আমি যা শুনি, ما لا تسمعون, পৃথিবীর কেউ সেটা শুনে না। সুবহানাল্লাহ হন না। আইয়ন ভাই অল, মুরব্বি অল, আঁর রসুল পাক সালাম ফিরাইলেন, ফিরানের পরে দাঁড়িয়ে গেলেন মিম্বরে। এই আমার মুসল্লিরা, তোঁয়ারা আঁই নবীর আগে রুকুত গেইয়ো, আঁই নবীর আগে সিজদাত গেইয়ো, আঁই রসুল উডিবার আগদি তোঁয়ারা আগে উডি গেইয়ো। খবরদার, এইল্যা ভুল আর হনো দিন ন গরিগো, বেয়াগ্গুনে আঁই নবীর ফরে যাইবা দে, আগে ন। আজি অইলদে সতর্ক দিয়ে দে। এক্কান বড় গরি হঅ না। কি দিয়ে দে? সতর্ক বাণী দিয়ে দে দয়াল নবী। কিন্তু ন, আসলে মুসল্লি তো বেয়াগ্গুন আর মুসল্লি অই ন ফারে। হদুয়া দে খাসলত বদলাইত ন মাতের কা? খাসলত বদলাইত বাঁদর ইবা বাঁদর। বাঁদর আইতে আই গিয়ে গই অ ভাই, সিজদা যেত্তে মাইল্লো, অউনে দে দ দ দে বিডাইল্লাই শুরু গইল্লো। আহা, আঁর নবী হদ্দে হতর বদনসিব। বিসমিল্লাহির রহমানির রহিম। يا أيها الذين آمنوا। এতদিন নবীয়ে হইয়ে দে, এহন হদ্দে। অনরা হনো ঘুমর ওষুধ হাইয়্যো না? তো এক্কান বড় গরি হঅ না। সুবহানাল্লাহ, আলহামদুলিল্লাহ, দরুদ শরীফ, জিকির, আজকার, উন অনর্গল হঅনত্তে আইবো দে, গুনাহ মাফ অনত্তে আইবো, গুনার ফাআর লই ঢুইক্কো, রহমত লই বাড়িত যাইত গই ফারিবে। ইয়ে লেডের ন মাতি, বাক্য গালান্নান, বইত অন্নান উচিত ন। হাম যিয়ানল্লা আইস্যো ইয়ে ন দে, নইলে লুর খোরাক মিট্টো ন তো। বোতা থাই যাইবো গই দে। লোয়া এক্কান ফেলাইলে আইলে অটোমেটিক মরি যাই ন যাইবো। হবর ন লইলে তো এক্কেবারে লোয়া ইবা মেডি অই গেইয়ে। এই লোয়া কি অই গেইয়ে গই? মেডি অই গেইয়ে, ইবা হাই ফেলাইয়ে। তুই এল্লাই কলব ইয়ানরে লাড়াচাড়া গরা ফরে, জিকির দি, দরুদ শরীফ দি, লাড়াচাড়া যেত্তে ফরিষ্কার লাইবে, জিকির আজকার দি, রসুলর দরুদ শরীফ দি, লাড়াচাড়া লাইলে, অনত্তে নামাজ ভালা লাইবো, ভালা হাম ভালা লাইবো, দিন ধর্ম গম লাইবো। আর লাড়াচাড়া ন লাই যেত্তে ইয়ান মারি ফেলাইবে, তোঁয়াত্তে আল্লামুখী, দিনমুখী, এগুন ছাড়ি দিয়েরে, এক সময় বুঝিবা দে, রহমতত্তুন তুঁই লানতর রাস্তার মধ্যে ফোঁছি যাইবা, ঠিক না? তুই এল্লাই লাড়াচাড়া ঠিক রাখো। আইয়ন ভাই অল, মুরব্বি অল, রসুলে ডাক দিয়ে দেও, তো আইজো বিডাইল্লে হঅগ্গই গরের না? হেসে হঅ না। গরের, তইলে নুরুন নবীর ডাকের ফরে, দে দেগুনর বাঁদর আই যেত্তে বাড়ি গেইয়ে গই, ইবারে হদ্দে মোনাফেক সাহাবি। হঅ না কি সাহাবি? শুধু রসুলরে দেইলে অইতো ন, নুরুন নবীরে ইমানর চোগে চাআ ফরিবো, আদবর চোগে দেহা ফরিবো। বড় গরি হঅ। সালাতুন ইয়া, সামনে আইয়ো, মানুষ বাড়ি গেইয়ে। মানুষ আইয়ের ফান লাদ্দে ন? কিছু মানুষ মসজিদত গলাই দিয়ো, ইক্কা জাগা ন অইলে, মসজিদত জাগা আছে। সালাতুন ইয়া সৃষ্টি জাতের ঊর্ধ্বে যিনি, সৃষ্টিকুলের শিরোমণি, শেষ জমানায় এলেন যিনি, শেষ জমানায় এলেন যিনি, মা আমেনার হুজরায়, 12 রবিউল আউয়াল এলেন। সালাতুন ইয়া। আল্লায় ডাক দের, ইয়া আইয়ুহাল্লাযীনা আমানু লা তারফাউ আসওয়াতাকুম ফাওকা সাউতিন নবী ওয়ালা তাজহারু লাহু বিল কওলি কাজাহরি বা'দিকুম লিবা'দ আন তাহবাতা আমালুকুম ওয়া আনতুম লা তাশউরুন। ইবা হদ্দে হনে? আল্লায় হদ্দে, ইয়া আইয়ুহাল্লাযীনা আমানু, মহব্বত গরি ডাইক্কে, বেঈমান ন হই। ও ইমানদার, লা তারফাউ আসওয়াতাকুম ফাওকা সাউতিন নবী। আঁর নবী যহন হতা হইবো, হনে হদ্দে? জোরে হঅ না। ফোয়া বেয়াগ্গুনে এডে বাজার দে, যুদ্ধ বাজাইবাল্লাই নিয়ে। কিছু ফোয়া এডে ফাইলত গলাই লই ফেলাইছো না। এডে দিবি দে মুরব্বি। লা তারফাউ আসওয়াতাকুম ফাওকা সাউতিন নবী। নুরুন নবী যেত্তে হতা হইবো, আল্লার রসুল যেত্তে বয়ান দিবো, লা তারফাউ, তোঁয়ারার হতারে উঁচা ন গরিগো, রসুলে পাকর উদ্দি তোঁয়ারা বেশি ন মাইত্তো, মাতিলে কেন অইবো, ইমান তো যাইবো যাইবো, আন তাহবাতা আমালুকুম, তোঁয়ারা যে অতীতর মইধ্যে এবাদত রিয়াজত গরিগো, আন তাহবাতা আমালুকুম ওয়া আনতুম লা তাশউরুন, তোঁয়ারার এবাদত বেগ্গুন গেইয়ে গই। অটো হাডি গেইয়ে দে। রসুলর আগদি মাইত্যে দে, নুরুন নবীর আগদি হতা হইয়ে দে, এবাদত গরিগিয়ে they in auto. হঅ না? অটো। কি দে? কিয়া? রসুল পাকর উদ্দি মাইত্যে দে, বেয়াদবি গরিগিয়ে দে। যেদুয়া এবাদত গরিবো গরক, আন তাহবাতা আমালুকুম ওয়া আনতুম লা তাশউরুন। হদে ইতার এবাদত হঁত্তে গেইয়ে গই তো হইত ন ফারে। মানে হাইল্লা ডাব্বা অই গেইয়ে গই। ডাব্বা কি? হালি। রসুল পাকর ফিছদি নমাজ ফইত্তো দে, দাড়ি নাভি ফইয্যন্ত আইস্যে। হদ্দুর? আব্দুল্লাহ ইবনে উবাই, মোনাফেক, মারমা। হোয়াল এইল্লা হালা অইয়ে দে ভাই। ঠিলা ফরি গিয়ে দে। নমাজে আব্দুল্লাহ ইবনে উবাই, আব্দুল্লাহ ইবনে সুলুল, উনিয়া বেগ্গুন নবীরে দেইক্যে দে, রসুল পাকর ফিছদি নমাজ ফরিগিয়ে দে। আন তাহবাতা আমালুকুম, আল্লায় হইয়ে দে আঁর নবী মাতিলে এডে তোরা ন মাতিস, এ দুনুয়া মাতামাতি গইত্তো, এইল্লা আরো হকজনরে জটাইয়ে, ইতারাও মাইত্তো। কিন্তু এগুনর যে ভিতরে ভিতরে আল্লায় টলহা বানাই ফেলাইয়ে, এগুনে তো হইত ন ফারে। আব্দুল্লাহ ইবনে উবাই, আব্দুল্লাহ ইবনে সুলুল যেত্তে মরি গেল গই, আঁর নবী সাহাবি অলরে হদ্দে, এগুনে জানাজা ন ফরিগো। এই যে, উন নুরুন নবীর ফিছদি কি ফরিগিয়ে? আঁর নবী এগুনর কি গরেদ্দে? ইয়া কি হইয়ে দে? এগুনর জানাজা ন ফরিবাল্লাই মানা গরেদ্দে। হারে? সাহাবি অলরে। আব্দুল্লাহ ইবনে উবাই, আব্দুল্লাহ ইবনে, এগুনর সুলুলর জানাজা তোঁয়ারা, মোনাফেকর জানাজা ন ফরিগো। ইন্নাল মুনাফিকিনা লাকাযিবুন। এ মোনাফেক এগুন বড় মিথ্যুক। শুধু এগুন বেশ ধরিগিয়ে দে, নামাজর বেশ ধরিগিয়ে দে, দাড়ি লাম্বা রাইক্যে দে। এগুন আঁই নবীর প্রতি বেশি বিদ্বেষ আছিল, হিংসা আছিল, বেয়াদব আছিল। ইয়াল্লাই ইতারার এবাদত টলহা অই গেইয়ে গই, বরবাদ অই গেইয়ে গই। ইয়াল্লাই হাজার কুটি সিজদাত্তুন ওই আশিকে রসুলর উগ্গুয়া সিজদা কুটি কুটি গুণে দাম বেশি। উচ্চস্বরে হঅ সুবহান। মোনাফেকর হনো জানাজা নাই, মোনাফেকর নামাজও নাই। আইয়ন ভাইঅল, মুরব্বিঅল, ফরের না? রসুলে ডাক দিয়ে না? তবুও থামাইত ফারের না? বেয়াদব ইবা বেয়াদব। ইন্নাল মুনাফিকিনা ফিদ দারকিল আসফালি মিনান নার। আল্লায় হদ্দে মোনাফেকর জাগা জাহান্নামর একবারে শেষ দরজাত। মোনাফেকরে দিয়ার ফরে হিন্দু অলরে দিবো দে। বৌদ্ধ, খ্রিস্টান, চাম্মা, জাম্মা, যেগুন মুশরেক, আল্লাহ স্বীকার ন গরে, আল্লাহরে ন মানে, আল্লাহরে অস্বীকার গরি কি মোনাফেকরে দিয়ার ফরে। এই যে হঅ না? তইলে মোনাফেকর শাস্তি কাফেরত্তুনু? এই যে হঅন নি? কাফেরত্তুনু বেশি। আইয়ন ভাইঅল, মুরব্বিঅল, যিবা মুশরেক, জাহান্নামী, আল্লায়ও ডাক দি ফেলাইয়ে, নুরুন নবীও ডাক দিয়ে। ইয়মনর উগ্গা সাহাবী আছিল আঁর নবীর, ইবার নাম হুজাইফা ইয়মনি রদিয়াল্লাহু তাআলা আনহু। কি নাম কইলাম? হুজাইফা ইয়মনি রদিয়াল্লাহু তাআলা আনহু। বাড়ি হডে? ইয়মন শহরত। ও হুজাইফা, লব্বাইক ইয়া রাসূলুল্লাহ। এডে তো দেইদ্দে মোনাফেক বাড়ি গেইয়ে গই। মোনাফেক? আঁই নবীর ফিছদি নামাজ ফরে, কিন্তু আঁই নবীরত্তুন বার অইয়েরে লোডে গাঁডে যায়, আঁই নবীর বিরুদ্ধে কথা কয়, আঁই রসুলর সমালোচনা গরে, ইতারা বই বই আঁই রসুলর বিরুদ্ধে কথা কয়, যুদ্ধর মাঠত মোনাফেকি গরের। উগ্গা মোনাফেকর লিস্টি গরি ফেলাই, আঁই নবী থাকা অবস্থায়। আঁই রসুলে পাক থাকা অবস্থায় উগ্গা মোনাফেকর কি গরি ফেলাই? তইলে লিস্টি আজিয়ার ন। হনে গইরগে দে? আঁর নুরুন নবী গইরগে দে। হুজাইফা ইয়মনিরে কদ্দে, কি গর? মোনাফেকর লিস্টি গর। হুজাইফা ইয়মনি রদিয়াল্লাহু তাআলা আনহু ইবা লিস্টি লই বার অইয়ে। ইয়া রাসূলুল্লাহ, মোনাফেক হন, মোমেন হন, আঁই তো ন জানি। মোনাফেক হন, মোমেন হন ন জানি। দাড়িয়ে টুপিয়ে তো দেইদ্দে বিয়াগ্গুন ক্লিয়ার। এডে উগ্গা দেইদ্দে চিনিবার হনো কুদরত নাই। ঠিক নে? ও পাকিস্তানর আমলত বলে বাংলাদেশত যুদ্ধ বাইজ্জে দে, এত্তে বউত হিন্দু অলে দাড়ি টাড়ি কলমা টলমা ফরিয়েরে আঁরাত্তুনও ফরিষ্কার অই গেইল গই। এই যে হন নি? ইতে আঁরা ফরিবার আগে ইতে গরগরাই ফরের। তইলে ইবা বেশ ধইরগে দে। ইবা হতক্কনর লাই কি ধইরগিল দে? বেশ ধইরগে দে। ইবা যেত্তে ক্লিয়ার অই যাইবো গই, ইন্দি ইতারা যাইবো গই, ইন্দি দাড়ি ফাঁত গরি লামাই ফেলাইবো। এক্কেবারে ক্লিয়ার গরি দিবো। ঠিক তদ্রূপ আঁর রসুলরে হুজাইফা ইয়ামানি রদিয়াল্লাহু তাআলা আনহু বলা শুরু করলেন, ইয়া রাসূলুল্লাহ, আঁই তো চিনিত ন ফারি মোমেন হন, মোনাফেক হন, অন রসুলে তো চিনিত ফাইত্তা লাইগ্গো। আমাকে বলতে থাকেন, আমি লিখতে থাকি। উচ্চস্বরে বলুন, সুবহানাল্লাহ। ইয়া কি চলের দে? মোনাফেক লিস্টি চলের দে, কিন্তু মুসল্লি বেক দাড়ি টুপিওয়ালা। উগ্গা মাজার হনে হিন্দুয়ে ভাইঙ্গে না? বৌদ্ধ, খ্রিস্টান, চাম্মা, জাম্মা, মগে, উগ্গা মাজার হনে ইতারা ভাইঙ্গে না? বেগ্গুন লাম্বা লাম্বা দাড়িওয়ালা না? পাঞ্জাবিওয়ালা না? জুব্বাওয়ালা না? তইলে মোনাফেক লিস্টি ল। আইয়ন। মিডা লালচি হতা কই যাইতগই ন ফারিদ্দে এরি। এত কঠিন টাইমত তো হোয়া ফরেদ্দে। আব্দুল্লাহ ইবনে সুলুল, আব্দুল্লাহ ইবনে উবাই, এইল্লা লেইকতে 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 300 ফুরাইয়ে। বেগ্গুন নুরুন নবীর ফিছদি কি ফইরগে? কেউ বিয়াস্তি অই যাইত ন ফাইত্তো? কিয়া? অন্তরর কালিমা ন যায় গই না। বেয়াদব আছিল, গোস্তাখে রসুল আছিল, নুরুন নবীর লই বেয়াদবি গইত্তো দে, নবীর ফিছদি নামাজ ফরিগো দে, বিয়াস্ত ন ফাদ্দে। ঠিক নে? কশত কইলাম? মোনাফেকর লিস্টি 300 ফার অইয়ে, আঁর নবী হদ্দে খাতা ন ফেলাইয়ো, আরো বাড়িত ফারে। ইবা আরো অদূর ভবিষ্যতে বাড়িত ফারে। আঁর নবী হুজাইফা ইয়ামানি রদিয়াল্লাহু তাআলা আনহুর আতত মোনাফেকর লিস্টি ইয়ান তেঁইরে লাইকতো হইয়ে, তেঁইও এব্বারে সযত্নে ইয়ান লাইক্কে। লাহনর ফরে রবিউল আউয়ালর 12 তারিখ আঁর রসুলর আল্লাহ সুবহানাহু ওয়া তাআলার ডাক আইস্যে, 63 বছর জিন্দেগিত আল্লায় ডাক মাইরগে, আতাজানুনা লি বিদ্দুখুল। মালাকুল মউত ঘরর দরজাত আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, আঁরে আজাই ফারাই সুন্দর গরি, আহসানান নাস, খুব ভালা গরি, একবারে খুবসুরত গরি আঁরে বানাইয়েরে অনর দরজাত ফাটাইয়ে, কিন্তু ফাটাইয়ে দে বড় ন, ইন্নাল্লাহা ইয়াকরাউকাস সালাম, আপনার ঘরের দরজায় আমি এসেছি, কিন্তু আল্লাহ সুবহানাহু ওয়া তাআলা আপনাকে একটা সালাম দিয়েছেন। আল্লায় নুরুন নবীরে কি দিয়ে দে? সালাম দিয়ে দে। আঁরা উগ্গা নবীরে সালাম দিলে বেদাত কইতে কইতে আঁর ফুতর ফইলজা ফাডি যার গই। লটকা ফজিল্লার ফোয়া। অথচ সালাম দিয়ে দে হনে? ইন্নাল্লাহা ইয়াকরাউকাস সালাম। ও জিব্রাইল, যতবার যাইবা, আগে সালাম তোঁয়ার গো নইদ্দো, আঁই আল্লার গো আগে ফাটাইবা। হ্যাঁ, ঘুম বত অই গিয়ে গই। বড় গরি কও না। হনে যার দে? হারে দি দে? নুরুন নবীরে, হাবিবুল্লাহ। আঁর নবীরে আল্লায় সালাম দিয়ে দে। ও আজরাইল, বড়র গরি এনে গজগজাইয়েরে নবীর ঘরত গলই ন যাইয়ো গই, আঁর হাবিবর ঘরত। তো কেন গইত্তাম? আতাজানুনা লি বিদ্দুখুল। যাইয়েরে ঘরর দরজাত আঁর নুরুন নবীত্তুন এজাজত লইবা। এজাজত দিলে ঘরত ঢুকিবা, আর এজাজত না দিলে কিয়ামত পর্যন্ত রসুল পাকের ঘরর দরজার মধ্যে দাঁড়িয়ে থাকবে। তুই আল্লাহ ঘরত গেল, ঘরর দরজাত যাইয়েরে কি দিবা? তই সাহাবি হদ্দে, ইয়া রাসূলুল্লাহ, ঘরত সালাম দিয়ুম দে, এডে ঘরত মানুষ, বউ ফোয়া আছে, সালাম দিলাম, যদি কেউ ন থাকে, এত্ত সালাম দিয়ুম না? আঁর রসুল হদ্দে, এত্ত সালাম দিবা। কিয়া? প্রত্যেক মোমেনের ঘরের মধ্যে আমি রসুল হাজির। প্রত্যেক মোমেন অলর ঘরত আঁই নবী হাজির। ইয়াল্লাই ঘরর দরজাত যাইয়েরে তোঁয়ারা কি দিবা? সালাম দিবা। দলিল হডে লই যাইবা? কঠিন। শিরিক বেদাত। এক্কানা উইত অইয়েরে মা বাফরে সালাম গরো তো, এক্কানা উইত অইয়েরে ওস্তাদরে সালাম গরো তো, এক্কানা উইত অইয়েরে উগ্গুয়া মুরুব্বিরে সালাম গরো তো, এক্কানা উইত অইয়েরে উগ্গুয়া আল্লার অলিরে সালাম গরো তো। শিরিক অইয়ে। শিরিক অইয়ে, হদ্দে উইত অইয়ে দে। মাথা নিচে গরি গিয়ে দে, শিরিক অইয়ে দে। হদ্দে হল্লা নিচে গরিবো দে আল্লার লাই না। বন্দার লাই কি আল্লাহ মাথা কি গরি গিয়ে? নিচে গরি গিয়ে। হইলে যুক্তি অ ভাই, লু ফাতাইরগা অই যায় গই। যুক্তি দেইলে লু একবারে উনাই যায় গই। ইবা এলাকার মেম্বার না? ইতে হত্তুন আইস্যে? খবর নাই। জামাত ভাই, মতিয়া গই। তে সাইডে। সালাতুন ইয়া। বিরক্তি লাগাননি হনো? আইয়ো ভাইঅল, মুরব্বিঅল, কি বুঝাইতাম চাইলাম? হরে, এক্কানা মা বাফরে কদম মোবারক ধরি কদম বুসি গরি গিয়ে দে। কি গরি গিয়ে দে? কদম বুসি। ওস্তাদরে গরি গিয়ে, মা বাফরে গরি গিয়ে, গুরুরে গরি গিয়ে, শিক্ষকরে গরি গিয়ে, বুজুর্গ অলরে গরি গিয়ে, আল্লার অলিরে গরি গিয়ে। কি কইয়ে দে? শিরিক। কিয়া শিরিক কইয়ে? হদ্দে হল্লা। অ ভাই, তোঁয়ারার এলাকাত খোদা সন্দি হত, জ্বালা লইক্কে দে ইতে উইত লইক্কে না চিত লইক্কে? তই এই শিরিকের বাত এগুন এই ফুতে হার কেনে? অ ভাই, এগুন হইবো হনে? এগুন হইতো গেলে বেজাল বাজি যাই গই। জ্বালা লইক্কে দে ইতে চিত লইক্কে না? ওই উন্না মাথা। এগুন হই দেই, এবেলে হদ্দে জাহাঙ্গীর হুজুরে গাইল দে। এডে হনো গাইলর কথা আছে না? হল্লা উইত অইয়ে দে, তুই হলি দে শিরিক অইয়ে। কে হল্লা ইবে? উইত অইয়ে দে, তো জ্বালা লইক্কে দে ইতে চিতত না উইতত? তে এই উইতর ভাত হাইয়েরে তুই যে ফুতে ফেট ইবে উইতর মতো গইল্লি। আলু বিয়ারি, মুলা বিয়ারি, মাছ বিয়ারি, তুই উইত অইয়ে দে বড়াই বড়াই জিনিস চুন লই ফেলালি। লইয়েরে ঘরত লাঁদিয়েরে যে ফেডত সাপ্লাই দিলি, শিরিক ন অইল নে? চা তো। সালাতুন ইয়া। আল্লাহ আঁরারে কবুল গরক। কদম বুসি গরনের বিশ্ব দলিল। আঁই এডে লেখি রাক্কি, হবো কইলাম, হনো ফুতেত্তে লাইলে ইন্দি লবি, নগদ লই ফেলাইত ফারিবি, বাইক্কা যাইতো ন। কদম বুসি গরন সুন্নতে সাহাবা। কদম বুসি গরন সুন্নতে, শুধু সালাম ন, আঁর নবী হদ্দে সালাম ইবা তো আলাদা কাম। কদমত চুমা দিবি দে মা বাফের। কি দিতো কইয়ে দে? ওস্তাদের কদমত চুমা দঅ, মা বাফের কদমত, আল্লার বুজুর্গ অলর কদমত কি দঅ? তো রসুল পাকে কইয়ে দে কি দিতো? জান্নাত হডে? রসুলে প্রশ্ন গরের, ও বা আল্লার বন্দা, আঁই নবীর উম্মত অল, জান্নাত হডে? আঁর রসুল জান্নাত দেখাই দে দে, আল জান্নাতু তাহতা আকদামি উম্মাহাতিকুম। জান্নাত অইলদে তোঁয়ারার মা-বাফর কদমর মইধ্যে, এডে যাইয়েরে চুমা দঅ গই, মা-বাফ যুদি অন্তর খুশি অই গিয়ে গই, অটোমেটিক দাখালাতিল জান্নাহ। তে চুমা দিতে গেলে হল্লা ইবা হাড়ি উক্কে ফেলাই দিয়া ন ফরিবো, শিরিক অইবো দে। লিস্টি হশত অইয়ে? বুলি ন যাইয়ো। নুরুন নবীর ফিছদি কি ফরিগিয়ে? নমাজ ফরিগিয়ে ওবা। রসুলে পাকের ফিছনে নমাজ ফরিও মুনাফেকের কাতারত নাম উডি গিয়ে গই দে, রসুলুল্লাহ বেয়াদবি গরিগিয়ে দে। এডে গোডা দুনিয়া একত্র অইলে ওই মানুষুনরে বেহেস্ত আর কিয়ে দিত ফারিবো ফানলা না? ইতা তো লাগের ফানলা। এডে মুনাফেকের লিস্টিত নুরুন নবী যার নাম্মুন হই ফেলাইয়ে। চাই, কুটি কুটি বছর নামাজর সিজদা মারো, বেহেস্তর আশা আছে না? আছে না? আহা। আঁর রসুল পাক এই রবিউল আউয়াল মাসর 12 তারিখ দুনিয়াত্তুন পর্দা মোবারক, মানে রওজা মোবারকর মইধ্যে চলে গেলেন। হুজাইফা ইয়ামানি রাদিয়াল্লাহু তাআলা আনহু চোগর ফানি ছাড়ি গড়াই গড়াই কান্দের। অবুক, আঁর রসুল আঁরে এক্কান আমানত দি গেইয়ে। দয়াল নবী তো রওজা মোবারকত গেইয়ে গই, আঁরে এক্কান কি দি গেইয়ে? আমানত দিয়ে, ইয়ান আঁই হারে দিয়ুম? আঁর নবী তো আঁরে লাইত্তো হইয়ে, তো আঁই তো আজীবন বাইচতাম ন। কিন্তু ইয়ান মোনাফেক চলমান তাইবো হইয়ে। মোনাফেক চলমান। এডে আরো আইবো দে গুনর নামও এডে লেখা ফরিবো, তো লেখিবো, লেখইন্না তো আঁই আছি, তো হইন্না হন আছে? আঁর নবীয়ে হদ্দে, খোলাফায়ে রাশেদিন, চাইরজন বড় বড় সাহাবি অল, ইতারা যারে মোনাফেক কঅ, ইবার নামও খাতা ইবার মইধ্যে তুলা ফরিবো। শুনো, আরবর জবিনত মদিনা শরীফত হনো মানুষ যুদি মরি যাইতো, হনো সাহাবি যুদি মারা যাইতো, তহন হযরত ওমর রাদিয়াল্লাহ, খুব মাথা গরমওয়ালা সাহাবি, ওমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু লাশ যেত্তে মদিনা শরীফর মাঠত আইনতো, "এই জানাজা লাগো।" ইবা হনে হদ্দে? হযরত ওমর রাদিয়াল্লাহু হদ্দে, "জানাজা লাগো।" ইবা চোখ বুলার, আইমান আইছে আর ইক্কে ইক্কে চোখ বুলাই হদ্দে, "ওবা হুজাইফা ইয়ামানি, তুই হডে?" সুবহানাল্লাহ। "লাব্বাইক ইয়া আমিরুল মুমিনিন, আঁই এডে আছি। তোঁয়ার আতত হনো লিস্টি ইয়ান আছে না?" এই চঅ। হনে ফুছার লদ্দে ইয়া? হযরত ওমর রাদিয়াল্লাহু ফুছার লদ্দে। অথচ দাড়ি টুপি গজগইস্যা অলা, ফাগড়ি টাগড়ি মজবুত অলা মানুষ মরি গেইয়ে গই দে, তবু ইবা জানাজা ন ফরাদ্দে। ইবার নাম ইমামুল মুসলিমিন, যিবা অর্ধ পৃথিবী শাসন গইত্তো, যিবার লাই মতান্তরে 2600-র ঊর্ধ্বে কোরআন শরীফর আয়াত নাজিল অইয়ে, এত বড় বিচারর মইধ্যে শক্ত আছিল দে, আল্লাত্তে যুদি বলে হতা কইতো মনে কইতো, হযরত জবান দি, হযরত ওমরর জবান দিয়ে কথা বলতেন আল্লাহ। উচ্চস্বরে বলুন সুবহান। হযরত ওমর রাদিয়াল্লাহু হদ্দে, "ওবা হুজাইফা ইয়ামানি, আমিরুল মুমিনিন, ইমামুল মুসলিমিন, আঁই ইন্দি আছি। লিস্টি আছে না?" "ও আমিরুল মুমিনিন, জানাজা যেত্তে মরিগিয়ে আঁই এত্তে লিস্টি আতত লই ফেলাই ঘরত্তুন, এক্কানা ইক্কে আনো, তুঁই এক্কানা এডে ফরি চঅ চাই, ইবার মোনাফেকর লিস্টির মইধ্যে হনো ইবার নাম আছে নি? যুদি ইবার নাম এডে থাকি থাকে, তইলে ইবার জানাজা ফরন হারাম।" ইয়ান হনে হদ্দে ইয়া? হযরত, সুবহানাল্লাহ। তইলে দাড়ি টুপি অলা মানুষ ফাইবা। ওরে চোগে চাই চাই, ঠেঙে লাইত্তে লাইত্তে ও ভাই, মাজার অল ভাঙি ফেলাই দে ন না। লাথি মারি মারি ভাঙি ফেলাই দে ন, আগুন ফইয্যন্ত জ্বালাই দিয়ে দে ন না। ঠিক একই নিয়ম, একই নিয়ম আব্দুল ওয়াহাব নজদি, মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহার মাজার ভাঙি দিয়ে আব্দুল ওয়াহাব নজদি মানুষ ঠিক গরি, ইমাম হাসান রাদিয়াল্লাহর মাজার ভাঙি দিয়ে, আঁর রসুলর চাচা হযরত আব্বাস রাদিয়াল্লাহর মাজার ভাঙি দিয়ে, মা খদিজা রদিয়াল্লাহর মাজার ভাঙি দিয়ে, আঁর রসুলর স্ত্রী মা আয়েশা সিদ্দিকা রদিয়াল্লাহর মাজার ভাঙি দিয়ে, আব্দুল্লাহ খাম ন যদি, হযরত উসমান রদিয়াল্লাহর মাজার ভাঙি দিয়ে, এইল্লা হযরত জুবাইর রদিয়াল্লাহর মাজার ভাঙি দিয়ে, হযরত আবু তালহা রদিয়াল্লাহর মাজার ভাঙি দিয়ে, একে একে 16উয়া মাজার জান্নাতুল বকিত। হডে? মদিনা শরীফর কবরস্থানত জান্নাতুল বকিত গুম্বিজওয়ালা মাজার। হউয়া কইলাম? 16উয়া। কি গরি দিল দে? ভাঙি দিয়ে দে, ভাঙিয়েরে বেলে ক্ষান্ত ন অয়, ইতে দাড়ি অবর এদ্দুর লাম্বা আছিল আব্দুল ওয়াহাব নজদি, এহন এগুন ভাঙিয়েরে গেইয়ে দে রসুলর রওজাত। রসুল পাকর রওজাত গেইয়ে দে এত লাডি লই, লাডি রসুলর রওজাত ভিতরে ঢুকাই দিয়ে, মদিনাবাসীরে ডাকি হদ্দে, মোহাম্মদত্তুন আঁর লাডির জোর বেশি। সাক্কা বড় গরি কঅ না। ইবা এন্দু না। আব্দুল ওয়াহাব নজদি কইদ্দে ইবা এন্দু না, বৌদ্ধ না, খ্রিস্টান না, ইবা দাড়ি টুপিওয়ালা। ইচ্ছা কন নি? ইয়া বেয়াগ্গুন ভাঙিয়েরে রসুল পাকের ইমানের গরাত যাইয়েরে, ইসলামের প্রতিষ্ঠাতার গরাত যাইয়েরে, লাডি রওজাত গলাই দি, ডাকিয়েরে মদিনা শরীফের মানুষরে কদ্দে, মোহাম্মদর ক্ষমতাত্তুন আঁর লাডির ক্ষমতা। তইলে ইতের বংশধর উত্তরসূরি এহনো বাংলার জমিনত আছে না? ভাইঙ্গে না? দেইক্কো না? শাহজালাল, শাহপরান, 360 অলি, এই দেশত ইসলাম দেখাইয়ে দে, এই শাহপরানর মাজার গেইয়ে দে ভাঙি ফেলাই। এই দেশত হনো গাট্টিওয়ালা ইসলাম ন দেখায়, এই দেশত ইসলাম দেখাইয়ে দে আল্লাহর অলি অলে। কিয়রে গাইল দিই নে? ওই ইতিহাস টানিয়েরে দেখাই দিয়ে দে। তইলে ভাঙার ফথা ইবা আজিয়ার ন। হঅ না, ভাঙার ফথা ইবা আজিয়ার? ইবা বউত আগের। ইবা নজদত্তুন আইস্যে দে। আব্দুল ওয়াহাব নজদি। রসুল পাকের এক এক সাহাবি দোয়া গইত্তো কইয়ে দে তিনবার কইয়ে, আল্লাহর রসুল নজদল্লাই কি ন গরে? দোয়া ন গরে, হদে এডেত্তুন ইসলাম শেষ গরি দিবো দে, দুয়ো শিং ফুড়িয়েরে, শিং ফুড়িবো দে, এন ভাবে ইসলামরে ধ্বংস গরিবাল্লাই, দাড়ি টুপি ফাগড়ি, বেয়াগ্গুন ঠিক থাইবো, বেয়াগ্গুন ঠিক থাইবো, কিন্তু তলে তলে ইসলামর গোড়ারে কি গরি দিবো? হাডি দিবো। বিরক্তি আইস্যে। আল্লায় আঁরারে এগুন বুঝিবার, আমল গরিবার তৌফিক দান গরক। আমিন। সালাতুন ইয়া بنا دو میرے سینے کو مدینہ، نکالو بحرِ غم سے یہ سفینہ۔ يا رسول الله انظروا قولنا، يا حبيب الله اسمع قولنا. سلام. মাজার ভাঙইন্না অলের এক এক শাস্তি চলের। কিয়ার ঠ্যাং ফুঁছি যার গই দে, লাথি মাইরগে দে, ঠ্যাং ফুঁছি যার গই। কিয়ারে বলা ফোকে খাই ফেলার। অইছে ক। ইমাম সাব উগ্গা দেইলাম দে। ইক্কে অজু, এ ডিস্ট্রিক্ট। মাজার ভাঙিবাল্লাই ওলাই দি মলই ইবার নাম দেইলাম দে আবুল কাশেম। ইবে মিম্বরত কইয়ে দে অমুক শাহর মাজারগান ভাঙি ফেলা ফরিবো, এডে মদ খায়, গাঁজা খায়। আইচ্ছা, মদ খাদ্দে উরে না, মাজারওয়ালা কইয়ে না ইতারারে মদ খাইতো? হেসে কন নি? তুই মদ খাদ্দে ইতারে এনা ঝাঁড়া দিবার কি দুঁরাবি? হেসে কন নি? যিবা মদ খার, গাঁজা খার, ইতারে এনা ঝাঁড়া দিবার কি দুঁরাবি। তোরে মাজার ভাঙতে কইয়ে দে কেনে? নাকের আগান মশা উগ্গা বিলবিলার বুলি, বিরক্ত লার বুলি, নাক ইবা ফুঁছি হাডি ফেলাবি নে? তুই মশা ইবা না দুঁরাবি? তোরে হনে কইয়ে হাম ইয়ান গইত্তো? মলই আবুল কাশেম মুসল্লি অলরে উতাই দিয়ে, উতলি ফেলাইয়ে। কারণ উগ্গা খতিবে চাইলে এলাকারে মদিনার রাস্তা ধরাই দিত ফারিবো। গোডা সুজলা সুফলা বানাই দিত ফারিবো উগ্গা খতিবে। আর উগ্গা খতিবে চাইলে, মনে চাইলে, শতানি আইলে গোডা সমাজ ধ্বংস গরি দি যাইত ফারিবো। এই যে হন নি? তই মৌলই আবুল কাসেম মুসল্লি অলরে হদ্দে, গাঁজা হাদ্দে, মদ হাদ্দে, শিরিক চলেদ্দে, বেদাত চলেদ্দে, মাজার ইয়ান ভাঙি ফেলা ফরিবো। এন তেজ তুলি দিয়ে দে মুসল্লি অল। অবুক বউ ফোয়া ভাত লইয়েরে বই লই দে জামাই অলর লাই, ইতে জামাই বিয়াগ্গুন মাজারত লই গিয়ে গই। এইসো। বউ ফোয়া ভাত লই বই লই দে কার লাই? জামাই অলর লাই। মৌলই আবুল কাসেম তো বিয়াগ্গুনরে লইয়েরে মাজার ভাঙিবেল্লা গিয়ে গই। আহা, নাচি নাচি মাজার অল ভাঙি ফেলাইল দে। এনে একমান ন যায় অ ভাই। তারে তার ফোয়ারে, দুইজন ফোয়া, তে একজন, তিনজন। বোলাফোক, ইবা আরশোলা, ইবা ওইয়া ভিমরুল। লাম্বা মিক্কেরি। হঅ না, বিয়ঁরুয়া। হ্যাঁ, মারে মার ফুতরে হইল্লা গরি মারি গিয়ে। শরীল হাইয়া হাইয়া তলা ফইয্যন্ত বার ন দে। কারণ ইতে তো মাঝে মাঝে ওই জুব্বা ফিন্দে দে আর লুঙ্গিও ন ফিন্দে। উন তো ফিরি ফাইয়ে রে ভাই, এক্কেবারে উরুরে গলে গিয়ে গই। এইসব। এইল্লা অবস্থা গুন চলেদ্দে, কারণ হামে গুন, ইতারাত্তে বলৎকারর লাই আর লুঙ্গি ইয়ান ন লাগে দে। এই জুব্বা ইবা দিয়েরে হাম সারি ফেলা। এই বোলাফোক ও ভাই, এন গলা গলই দে ডাক্তরর হাছে লই গিয়ে দে। হদে ইবা হুজুর হদ্দে ন না, হদে অয়, হদে এব্বারে এন্ডে তলাত এইল্লা গরি মাইত্তে কইয়ে দে না। তই ইবা নিশ্চয় হনো না হনো ফাপ গরি গিয়ে, এই ফাপে তারে ন ছারে, হঅ না, এই ফাপে তারে ন ছারে। আহা। হত্তর মুসিবত, তইলে তুই হত্তর মলই, ইবা চাইবার টাইম নাই। ইবা তুই হত্তর আদবওয়ালা, হত্তর আল্লার অলির ভক্ত, হত্তর আওলাদে রসুলরে ভালোবাস, হইল্লা গরি নুরুন নবীরে মহব্বত গর, আল্লায় অন্তর ইয়ান চাই লইয়ে দে, উচ্চস্বরে হঅ সুবহান। এনে আল্লার কসম গরি হঅ যে বুড়ো অলর, মুরব্বি অলরে ফুছর ল। এই ফকির মৌলানা আশরাফ আলী শাহ রহমতুল্লাহ আলাই, ইবারে মদিনা শরীফো দেইক্যে, ইবারে আবার এডে সিওলবাতো দেখা যার। এখন ভুল অইয়ে না, ভুল অইয়ে না? ইবারে মদিনা শরীফো তো দেখা যার, ইবারে আবার এডে বাড়ি ঘরো। যিবা মদিনা শরীফ গিয়ে, ইবা হদ্দে হুজুর অনে হত্তুন? বাড়িওয়ালা হদ্দে আঁই তো বাড়িত আছি। ইবা এত্তুন আয় হদ্দে অনে হত্তুন? হদ্দে অনে তো মদিনা শরীফ দেইক্যি। তইলে কিয়া? ইবা মদিনাওয়ালার লগে যেত্তে কানেকশন অই গিয়ে গই, গোডা দুনিয়ারে ফাড়ির মতো বড়িয়েরে এক্কান কদম সিকলবাহার জমিনত আর এক্কান কদম মদিনার জমিনত। বড় গরি হঅ। অলি আল্লার লাই আল্লায় দুনিয়া ইয়ান বড়ি দিয়ে। তোর তো চোখ নাই দে, কিন্তু চোখ অল বেগ্গুন মাজারত শুই লইয়ে দে। তোর তো চোখ নাই দে, তুই ন দেহস দে। 1974 সালত হঠাৎ গরি হুজুর কেবলা বানিয়ে জশনে জুলুস সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাই হঠাৎ গরি জুলুস জারি গরি দিল। পাকিস্তান পেশোয়ারত্তুন অর্ডার দিল দে জুলুস গর। হঅ না। প্রথমবারত হুজুর কেবলা ন আইন্যে। হারে হইয়ে দে, নূর মোহাম্মদ সদররে। চার দোয়ানত বই, আঁডুর উদ্দি ঠেং তুলি, চা উগ্গুয়া লইয়ে, নইলে বিড়ি উগ্গুয়া ধরাইয়ে। সুন্নি অলে কেন গরে চাত এইসো। তো তুই চার দোয়ানত বই কেন গরস দে? এইসো। হন না? এইসো, হন না? চার দোয়ানত আঁরা তো ফরি ফরি যাইর গই। সবসে আওলা ওয়ালা হামারা, সবসে বালা ওয়ালা হামারা। বলো, সবসে আও। ملک کونین میں انبیاء تاجدار، ملک کونین میں انبیاء تاجدار، تاجداروں کا آقا بھی سب سے۔ জুলুস হাল্লাই গরির, জুলুস হাল্লাই গরি 1,24,000-র উফরে নবী রসুল। ও, 1,24,000-র উফরে নবী রসুল, এগুনরে বেয়াগ্গুনরে আল্লায় হদ্দে এদ্দুর থাক। কেন গরিবে? জুলুস কিল্লাই গইত্তাম কইলাম, آسماں نہیں پر سب نبی رہ گئے، عرش و اعظم پہ پہنچا سب سے۔ নবী বেয়াগ্গুনরে আসমানত লাকিয়েরে, আঁর নবীরে আরশে আজিমত তুলি ফেলাইয়ে। জুলুস গরিবেল্লাই, জুলুস গরিবেল্লাই। হনে? আল্লায়। হডে তুলি ফেলাইয়ে দে? অথচ 1,24,000-র উফরে নবী রসুল নিচে লাই দিয়ে। আঁর নবীরে হদ্দে উঅরে উডো, বেয়াগ্গুনরে যেন আঁই শুরু গরাই দিত ফারি, ফেরেস্তা অল লইয়েরে। আল্লায় হদ্দে আগে সর্বপ্রথম আঁই শুরু গরি জুলুস। إن الله وملائكته يصلون। ওই, শুধু দরুদ শরীফ ফরগি দে ন, আঁর নুরুন নবীরে আঁই আল্লাহ সালাম দি দি জুলুস গরগি দে। তারফর আঁরারে শিখাই দে, আল্লায় গরার ফরে, আল্লায় করার ফরে আমাদেরকে শিক্ষা দিচ্ছেন, يا أيها الذين صلوا عليه। যেইল্লা গরি ফইল্লে আঁর নবী খুশি অইবো, আঁর হাবিবুল্লাহর হইলজা ঠান্ডা অইবো, এইল্লা গরি আঁর নবীর উদ্দি দরুদ সালাম ফরো। দলিল ন না? জুলুস, قل, قل, হে নবী আপনি বলে দেন, ইয়া রাসূলুল্লাহ আপনি বলে দেন, بفضل الله وبرحمته فبذلك فليفرحوا هو خير مما يجمعون। এত নুরুন নবী আল্লাহ সুবহানাহু ওয়া তাআলা দুনিয়াবাসীকে দিল ফদল হিসাবে, রহমত হিসাবে। সেই নবীকে পেয়ে তোমরা খুশি উদযাপন করো। فليفرحوا, কে বলতেছেন? তোমরা খুশি উদযাপন করো, এমনে নয়, هو خير مما يجمعون। দলবদ্ধভাবে আশেকে রসুল একত্রিত হয়ে আমার হাবিবের উপর দরুদ এবং সালাম পড়ে পড়ে খুশি উদযাপন করো। نور والا نور لے کر، نور والا سارے عالم میں دیکھو کیسا نور، سارے عالم میں دیکھو چھایا ہے۔ الصلاۃ۔ الصلاۃ والسلام علیک۔ আঁর রসুল হদ্দে এইল্লা নাতে রসুল ফইল্লে মরা কলব জিয়াত অই যায়গই হদ্দে। আঁর রসুলর সাহাবী হাসান বিন সাবেত রাদিয়াল্লাহু তাআলা, হাসান বিন সাবেত রাদিয়াল্লাহু, নবীর শান ফরেদ্দে, আঁর নুরুন নবী আর বরদাশ গরিত ন ফারি, ফেরেস্তা অল তো ঘিরি ফেলাইয়ে, আঁর নুরুন নবী চাদর মোবারক ইন মেলা মারি দি ফেলাইয়ে দে, দি ফেলাইয়ে। نور والا نور لے کر سارے عالم میں دیکھو کیسا نور۔ بولو الصلاۃ۔ الصلاۃ والسلام علیک۔ جب تلک یہ چاند تارے جھلملاتے جائیں گے، جب تلک یہ چاند تارے جھلملاتے، جب تلک جشن ولادت ہم مناتے جائیں گے۔ نور والا نور لے کر سارے عالم میں دیکھو کیسا نور چھایا ہے۔ بولو الصلاۃ۔ ইয়া জুলুস চলের না? ইয়ানেরই জুলুস, ইয়ানেরই জুলুস। হদে যে ফরা ফরিয়েরে মোমেনর কলব ঠান্ডা অই যায়গই, মদিনার রসুল বুঝিবা দে, মদিনাত্তুন আহলে মোহাব্বতি ওয়া আরাফুহুম, মদিনাত্তুন ফর্দা খুলি উম্মত ইবার চেহারা উজু চাইতা বিলে হদে। মা আমেনার ঘরে দেখো নূরের নবী এসেছে, মা আমেনার ঘরে দেখো। আর সেই নূরেতে সারা জাহান আলোকিত। বলো, সেই নূরেতে সারা জাহান। হাওয়া বিবি এসেছে, মারিয়াম বিবি, এই মা হাজেরা, এই মা আসিয়া, ওরে হুরে গেলমান, দরুদ সালাম পড়ে পড়ে নূরকে বরণ করেছে, দরুদ সালাম পড়ে পড়ে নূরকে বরণ করেছে। আসসালাতু। এই, আসসালাতু আসসালাম। آمنہ تجھ کو مبارک شاہ کی میلاد ہو، تیرے آنگن نور بن کے گھر کا گھر سب نور ہے، نور والا نور لے کر سارے عالم میں دیکھو کیسا نور۔ بولو، سارے عالم میں دیکھو چھایا ہے۔ الصلاۃ۔ الصلاۃ والسلام علیک۔ সুবহানাল্লাহ। আঁর নুরুন নবী খুশি অন না? এ 63 বছর জিন্দেগি আঁরার লই হাইন্দে দে, মিন্নত গরিগিয়ে দে, যুদ্ধ গরিগিয়ে দে, সিজদাত ফরি ফরি হাইন্দে দে, আশেক অলে যেত্তে এইল্লা নবীর দরুদ ফরে, আঁর নবী হদ্দে আঁর হইলজা ইন ঠান্ডা অই যায়গই। আউলান নাস। আঁর নবী হদ্দে, আউলান নাস বি ইয়াউমাল কিয়ামা আকসারুহুম আলাইয়া সালাত। যে উম্মত্তুন আঁই নবীর উপর বেশি বেশি দরুদ পড়বে, সালাম দিবে, কিয়ামতর দিন সেই উম্মতগুলো আমি নবীর পাশে পাশে থাকবে, পাশে পাশে থাকবে। আল্লাহ আঁরারে কবুল গরক। জুলুস। আঁরা ফরনত থাইক্কুম, অন্তর গলনত থাইবো, উইতারা জ্বলনত থাইবো। হঅ না? শান্তি ন লাগে? অইছে হঅ না? লাইগ্যে না? তইলে দাড়ি টুপি থাইলে হাম অইতো ন, নামাজ থাইলে হাম অইতো ন, এশকে রসুল ভিতরে লাইবো। নইলে লিস্টিত নাম উডি যাইবো। অইছে হঅন নি? নইলে লিস্টিত নাম উডি যাইবো গই। শুধু নামাজ অইলে অইতো ন, টুপি অইলে অইতো ন, এনে গুসগুসে বিয়াগুন অইলে অইতো ন। জুলুসরে ঠেসার আইলে, আমা কেন গরস সুন্নি অলে, কেন গরস, তুই কি রদে? উয়া শেখ হাশেম মরিবো দে, লইদত জ্বলিবো দে, উয়া শেখ হাশেম মরিবো, লইদত জ্বলিবো। এডে কেউ আইস্যা আছিল নে? জুলুসত কেউ আইস্যা আছিল নে? অ ফুতর ফুত, খাবি না ন খাবি ধর। গোডা কাটুন উদ্দা দি ফেলাই দে মাথার উদ্দি। হনো ভুল অইবো আল্লাহ? খাবি না ন খাবি, অ ফুতর ফুত। গোডা কাটুন সহ ল। ভুল অইবো আল্লাহ? তুই তো ফেতনি। তুই তো ফেতনি। তোর তো বকিল, তুই তো কিছু দিতি ন। তুই শুধু সাতাইর গেদে উয়া বস্তা লই যাবি দে, জুতা তোয়াবি দে। কারণ আওলাদে রসুল যেত্তে দেখি ফেলাইয়ে, আওলাদে রসুল যেত্তে জুলুসত দেখি ফেলাইয়ে ভাই, আশেকে ঘড়ি ছাড়ি দিয়ে, মোবাইল ছাড়ি দিয়ে, জুতা ছাড়ি দিয়ে, ইবা হদ্দে জান্নাত পেয়ে গেছি, দুনিয়া ছেড়ে দিয়েছি। উচ্চস্বরে বলুন, সুবহানাল্লাহ। জিন্দাবাদ। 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 হতা হদ্দে ন ডর, 5000 টিক্কা জোতা ছাড়ি দিয়ে দে, আতর মোবাইল ছাড়ি দিয়ে, ঘড়ি ছাড়ি দিয়ে, তোরে তোয়ার দিয়ে নি, উবে বেহেস্তর রাস্তা লই ফেলিয়ে।